그러니까 그걸 설명해보라고 말씀드리는 거예요. 제가 충분히 설명드리고 있지 않습니까? 뭘 설명했는데요? 구체적인 내용 뭐가 있어요? 관행대로 한다. 청와대에서 위임한 대로 한다. 아니요. 이거 말고 뭐 설명한 게 있어요? 내규가 내규 있는데- 있냐고 물어보는데 없다 그러고. 아니죠. 아니죠. 그럼 내규 있어요? 단장님 내규 있어요? 내규 없다고 인사단장님 말씀드렸잖아요. 있어요, 내규? 없다고 말씀드렸죠. 과거에도 없었고 그 부분에 대해서 매뉴얼이 아니라 아니 과거에가 없었단 말이 어디 있어요? 여기 청와대에서도 있죠. 다 방법이 있었다니까요. 저도 인사검증원을 청와대에서 해본 적이 있습니다. 아니 청와대 다 있어요. 뭐가 있다는 말씀이신가요? 인사검증과 관련된 프로토콜 절차 다 저희도 있다라는 프로토콜과 절차가 당연히 있죠. 이름도 업무하는데 그게 없겠습니까? 방법에 대해서 설명해보라는데 왜 설명 못하고? 아니 제가 설명드리려고 하니까 말을 계속 끊고 계시잖아요.